ఎందరో మహానుభావులు ఒక్కరికే వందనము. హాయ్ అందరికి గుడ్ మార్నింగ్, వెల్కమ్ బ్యాక్ టు మన కొత్త ముచ్చట. ఫస్ట్ ఇట్లా సీలింగ్ ఇప్పుడు సీలింగ్ అవునా మనం మొద్దుకు మొద్దు అయిపోయినా కానీ మొద్దు తయారు చేస్తాం. మేము తినే ప్రతి తిండి కూడా మీ భిక్ష అనుకోవాలి. ఊర్లో మొత్తం గుమ్ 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 అంటే గుమ్మిలో పెట్టాలి, దీన్ని గుమ్మిలో ఎక్కనే ఉంది కాబట్టి నువ్వేం మారలేదురా. బిత్తిరిదానా ఈడ బారులేగా ముచ్చట పెట్టగా నిజానికి ముచ్చట్లు బొచ్చడు ఉన్నాయి పెట్టాలంటే. కానీ ఏంటంటే ఈ కంటెంట్ ఈ సిరీస్లో పెట్టినాం కదా, విలేజ్ బై ప్లేస్ చిన్ని సిరీస్ అంటే. సో ఇవి తొందర ఒడగొట్టి వేరే వీడియోలు తీసుకోవడానికి మనకు ఛాన్స్ ఉంటాయి. సిరీస్ చేయబట్టి మధ్యలో ఏ కంటెంట్ తీసుకుందామన్నా రాకుండా అయిపోయింది. చిన్ని ఇంతకైతే వీడియో కూడా ఎడిటింగ్ అవుతుంది. ఇది సండే అప్లోడ్ చేయడానికి అయితే ట్రై చేస్తాను. ఈ సోమవారం నుంచి కొత్త స్క్రిప్ట్లు అనేవి స్టార్ట్ చేస్తాం. ఒక 10 రోజుల పాటు కంటిన్యూగా స్క్రిప్ట్ రాసి ఆ తర్వాత మెల్లగా షూటింగ్ అనేది స్టార్ట్ చేస్తాం. ఇంకా బొచ్చడు చెప్పాలి, ఎందుకంటే యాక్టర్స్ గురించి అది ఇది అప్డేట్లు అని. ఇక నెక్స్ట్ ముచ్చటల్లా వీడియో కల్లా ఒక అప్డేట్ అయితే ఇస్తాం. ఇది అలా వచ్చేసి మనం ముచ్చట ఏంటిదంటే, మేము కొన్ని ప్రొడక్ట్స్ తెప్పించినాం. అట్లనే ఒక ల్యాప్టాప్ కూడా తెప్పించినాం. మన పాత ల్యాప్టాప్ చిన్నది ఖరాబ్ అయింది, మస్తు ట్రబుల్ ఇచ్చుడు, ఇక ఇది సెట్ కాదని. కానీ మనకు అర్జెంట్ పోయినా వాళ్ళు యూఎస్ఏ నుంచి వచ్చేటోళ్ళు లేరు. సో ఇండియానే ఫస్ట్ టైం బుక్ చేసినాం. అది కూడా ఇది బుక్ అంటే ఇది ఆర్డర్ చేసింది కూడా కార్తీక్ అన్న అని. యూఎస్ఏలో ఉంటే మినిమం 40-50 వేల తేడా ఉంటుంది. కానీ ఈ అన్న అంటే అలా జిఎస్టీ డిస్కౌంట్ అని ఉంటాయట. సో ఆ కార్డు విన్ ఎట్లా వాడి మనకు దాదాపు 72,000 అంటే 72,000 దాకా డిస్కౌంట్ ఇప్పించిండు. థ్యాంక్ యూ అన్న, థ్యాంక్ యూ సో మచ్. అట్లనే ఇంకొన్ని ప్రోడక్ట్స్ కూడా తెప్పించాను, కానీ అవి యూఎస్ఏ నుంచి తెప్పించాను. అవి మనకు యూఎస్ఏ నుంచి గోపికృష్ణ అని ఉంటాడు, ఆ అన్న తీసుకొని వచ్చిండు వరంగల్. థ్యాంక్ యూ అన్న, థ్యాంక్ యూ సో మచ్. నిజానికి అన్న ఇది థర్డ్ టైం మనకి అంటే ఇట్లా సపోర్ట్ చేసాడు. అంటే ఒకసారి హెల్ప్ చేసి ఎక్కువ అంటే 3 సార్లు హెల్ప్ చేసిండు. థ్యాంక్ యూ అన్న, థ్యాంక్ యూ సో మచ్. మళ్ళీ వచ్చేటప్పుడు కూడా ఎప్పుడు అంటే మెసేజ్ పెడతారు, స్వీట్ వస్తున్నాయి ఏమైనా కావాలని మెసేజ్ పెడతారు, అట్టనే పెట్టిండు. మళ్ళీ అన్న నాకే కాదు సాత్విక కోసం కూడా ఒక ల్యాప్టాప్ తీసుకొని వచ్చిండు. గ్రేట్గా 1-2 తెచ్చాడంటే మొత్తం 4 ప్రొడక్ట్స్ తీసుకొని వచ్చిండు. థ్యాంక్ యూ అన్న, థ్యాంక్ యూ సో మచ్. సాత్విక కూడా అది వీడియో తీసింది, అంటే వరంగల్ పోయింది తీసుకొని వచ్చేది మొత్తం వీడియో తీసింది. కావాలంటే ఆ వీడియో లింక్ నేను డిస్క్రిప్షన్లో ఇస్తా, తప్పకుండా చూడండి. సో ఇప్పుడైతే ఆ ప్రొడక్ట్స్ ఓపెన్ చేసినప్పుడు కొంచెం ముచ్చట జరిగింది, మంచిగానే ఉంది. సో అది చూడండి. మేమైతే ఇప్పుడు పోయి చిన్ని వీడియో షూటింగ్ కంప్లీట్ చేస్తాం. ఇది మ్యాక్బుక్ ప్రో 14 ఇంచెస్. దీని రేట్ వచ్చేసి 4,49,900. ఇది మనకి ఎంత పడ్డదంటే 3,80,000 పడ్డాయి. దాదాపు 72,000 డిస్కౌంట్ వచ్చింది. డిస్కౌంట్ 72,000. ఎట్లుంది అనుక? ఈ ల్యాప్టాప్ 2 లక్షల దాకా అనుకే ఇస్తా అన్నది. ఫస్ట్ ఇట్లా సీలింగ్ ఫస్ట్ మేము బాక్స్ ఓపెన్ చేసాం. ఎంత చిన్నగా ఉంది, అవునా? అవునా మనం మొద్దుకు మొద్దు అయిపోయినా కానీ మొద్దు తయారు చేస్తాం. మన ల్యాప్టాప్ ఇట్లా పట్టుకుంటూ ఇది కొంచెం వెయిట్ ఉంది. ఇది యాపిలేనా మరి? పాములు ఎక్కొచ్చింది. ఇప్పుడు వేరే ల్యాప్టాప్ ఛార్జింగ్ పని చేయాలి. అవి ఐస్కాంతం అతుకుతాంది. అరే గుంజు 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 అంటుంది. గోంత దొడ్డు లేదుర్రా. యాపిలేనా? నిజానికి యాపిల్ ఇంత దొడ్డు ఉండదు కదా మరి. ఫస్ట్ టైం యాపిల్ ప్రోడక్ట్ ఇంత దొడ్డు వచ్చడు. ఇలా అన్ని ఇచ్చిండు, ప్రతిది ఉంది. ఇక్కడ మెమరీ కార్డు పెట్టుకోండు, ఛార్జింగ్ కేబుల్ అని, సి టైప్ 2 ఇచ్చిండు. మళ్ళీ ఇది మంచిగా ఉంది, అంటే దొడ్డు ఉన్నది. షాక్ అయినా, మామూలుగా బాగా సన్న ఉండు. ఛార్జింగ్ అయితే మనం ఇట్లా పెట్టంగానే అవుతాను, అతుకుతాను. అవు దానికి అదే వెళ్ళిపోతాను. ఛార్జింగ్ ఎట్లా ఎక్కుతుంది గీంత 4 పిన్నులతో. ఇది మ్యాక్బుక్ ప్రో 14 ఇంచెస్, 64 GB ర్యామ్, మెమరీ వచ్చేసి 4 TB. ఫస్ట్ టైం మేము ల్యాప్టాప్ 4 TB తీసుకున్నాం, ఎందుకంటే సరిపోతలేదు. వీళ్ళకి బర్త్డేలు కానీ అట్లా అని ఇట్లా అని వీడియోలు అట్లనే మెమరీ ఉంచే వరకు బాగా మెమరీ పడుతుంది. కాదు, ఇది మన చిన్న ల్యాప్టాప్ 13 ఇంచెసే కదా, ఇది 14 ఇంచెస్. మరి ఇదే చిన్నగా అనిపించినట్టు అనిపిస్తుంది.
4,50,000 పోరాడు ఇది. ఫస్ట్ థ్యాంక్స్ చెప్పాల్సింది అయితే కార్తీక్ అన్నకు. థ్యాంక్ యూ అన్న, థ్యాంక్ యూ సో మచ్. నీ వల్లనే మేము ఇది తీసుకోగలిగినాం. ఇక డబ్బులు కూడా ఇవ్వలే, ఇక తాత్పర్యం ఇస్తా. దీంతోనైతే మనకు అడిగా 3వ ల్యాప్టాప్ కదా, 3 ల్యాప్టాప్లు ఉన్నాయి దీంతో. ఒక సిస్టమ్ ఉంది. కానీ ఎన్ని కొన్నా ఏం తీసుకున్నా అంతా మీ పుణ్యం మీ దయనే. మేము తినే ప్రతి తిండి కూడా మీ భిక్ష అనుకోవాలి. ఎందుకంటే మేము ఇట్లా బతుకుతాను. యూట్యూబే లేకుంటే మేము అసలు ఓలమో తెలియదు, ఎక్కడ ఉండేటోళ్ళమో తెలియదు. అంటే డైరెక్టర్గా ట్రై చేస్తాను, కానీ అది అవ్వాలంటే మస్తు కష్టం. ఎందుకంటే ఇప్పుడు ఇంత పేరు వచ్చినా అయితేలేమంటే అప్పుడు ఎట్లా అయితే చెప్పింది కదా. ఎంత పని చేస్తాను, పర్ఫార్మెన్స్ అయితే బాగానే ఉంది, మంచిగా ఫాస్ట్గా పని చేస్తాను. ఇది ఆర్డర్ కొరియర్లు వచ్చింది, అంత జాగ్రత్తగా వచ్చిందంటే గ్రేట్. ఇదైతే ఇక ఈ కంచే మన ముచ్చట్లకు దీనికి అవుతుంది. ఇక ఇది ఎక్కడి షాప్ మంచిగా ఉంది, అనంతుల వెడ్డింగ్ మాల్, వరంగలేనా. మనం యూఎస్ఏ నుంచి ఇవి తెప్పించినాం. ఏమేమి ఉన్నాయి తెలుసా, ఇదొక్కటి ఇదొక్కటి ఇదొక్కటి, ఈ 3 తీసుకున్నాం. ఇవి మనకు యూఎస్ఏ నుంచి గోపికృష్ణ అన్న తీసుకొని వచ్చిండు. థ్యాంక్ యూ అన్న, థ్యాంక్ యూ సో మచ్. ఇది మీకు గుర్తుందా, ఇది సాత్విక బర్త్డే గిఫ్ట్ ఇచ్చినాం కానీ చిన్నది. ఇది వచ్చేసి ఎయిర్పాడ్ మ్యాక్స్, సౌండ్ క్వాలిటీ బాగుంటుంది. సో మన రికార్డ్ అయ్యే సౌండ్ ఎట్లున్నది, అంటే డబ్బింగ్ చెప్పుకుంటే ఎట్లుంటాయి, డబ్బింగ్ చెప్పుకోకుంటే ఎట్లున్నాయి అనేది ఇసొంటితో తెలుస్తుంది. అంటే ఇవిడితో తెలుస్తా అన్నట్టు. ఇక ఐఫోన్ ఎందుకంటే ఇక మనకు లేదు పెద్ద సెల్, మళ్ళీ నాకు సెల్ లేదు. ఈ ఐఫోన్ వచ్చింది, నేను కొత్త సిమ్ కూడా తీసుకుంటా. సిమ్ తీసుకొని కదా ఈ ఫోన్ నేను వాడుకుంటా, ప్లస్ షూటింగ్ పర్పస్ కూడా యూజ్ అవుతుంది ముచ్చటగా. ఎప్పుడు సాత్విక ఫోన్తోనే తీస్తాను. ఈ కంచి ఇక సాత్విక కూడా ల్యాప్టాప్ వచ్చింది. సాత్విక ల్యాప్టాప్ వచ్చింది. ఇక మన ల్యాప్టాప్ సాత్విక వస్తుంది, మాకు సెల్ వచ్చింది, మేము సాత్విక సెల్ వస్తాయి. ఈ కంచి సాత్విక మేమే ఏర్పడ్డాం. సౌండ్ చూసినా, ఇది ఇప్పుడు కూడా సౌండ్ వస్తుంది. ఊర్లో మొత్తం గుమ్మట గుమ్మిలో పెట్టాలి దీన్ని, గుమ్మి లెక్కనే ఉంది కాబట్టి. నువ్వేం మారలేదురా, గుమ్మడి పండు లెక్క ఉన్నది. ఐఫోన్ అన్ని పాములు లెక్కనే వస్తాను ఎందుకు ఈ మధ్య. అంటే మనం పాముల దగ్గర ఉంటామని కావచ్చు. మంచిగా ఉంది, హోమ్ ప్యాడ్ మంచిగా ఉంది. తర్వాత ఇంకొకటి ఎట్లుంది రా, అయ్యో ఇది ఏమీ దొరకపోదు, ఇది మంచిగా ఉంది కదా, భూమితో బరువు లేదు. అవునా, అక్క మన తలకాయ మొత్తం పెట్టుకోనా బాబా, పెట్టుకోనా కిందికి మీది గుంజు వస్తుంది సైజు. నా తలకాయ చిన్నది. ఓ అక్క వేసి అప్పుడు ఇది ఆడతలేదు. బిత్తిరిదానా ఈనాడతా ఇంకా మంచిగా మంచిగా ఉంది. కొంచెం చెవులో మంచిగా స్మూత్ ఇది ఎంతనో తెలుసా, 50,000 60,000. ఏంది 50,000-60,000 దీనికి. అంటే మనం వేరే ప్రోడక్ట్ తీసుకుంటే మాకేందంటే ఇట్లా చెవులని ఒత్తుకపోయి చెవు కమ్మలు ఒత్తుకపోయినట్టు. అవునవును, అట్లా లేదు, మంచిగా ఉంది. అంటే చెవు నిండు ఉంది. మనం సినిమా తీసేటప్పుడు ఎడిటింగ్ చేస్తే సో ఇది మంచిగా యూజ్ అవుతుంది, క్వాలిటీ ఎట్లున్నది అనేది. డబ్బింగ్ చెప్పుకుంటేనే మంచిగా ఉంటుంది. చెవుకి పెట్టుకుంటే అబ్బా అనిపిస్తారు. బిల్ట్ క్వాలిటీ అంటారు కదా, అది మంచిగా ఉంది తెలుసు. మాట్లాడేసరికి అంత సౌండ్ మొత్తం బ్లాక్ అయిపోయింది, చెవులు వినవడం లెక్క అయిపోయింది. అంత లేదు కానీ ఎట్టుంది రసి, మంచిగా ఉంది. ఇట్లా పెట్టుకుంటే అంటే చెవులకి మంచి కరెక్ట్ స్థాయి. బటన్ అబ్బాయి దొడ్డు వాయిస్ పెంచుకుని పెట్టుకో. ఇవో లొల్లి లాగే కాడ ఇది పెట్టుకొని సప్పుడే ఉండాలి ఇక అంతే. ఎవరు ఎంత అన్నది ఇట్టుకోండి. సౌండ్ పెడితే ఎట్లుంటుంది అది చెప్పాలి కదా. ఆన్ చేయన్న ఐఫోన్ బ్లాక్ రెడ్ కిలో దొరకది, వేరే కలర్ కొంటా అయిపోవాలి. ఐఫోన్ ఎట్లుంది, ఫస్ట్ టైం మేము బ్లాక్ తీసుకున్నాడు, మంచిగా ఉండేది ఫోన్ బ్లాక్. ఇవో ఇంత ముందు ఒకసారి మేము ఇల్లు సారినప్పుడు గిన్ని కేబుల్ వెళ్ళినాయి, అవి ఎవలాడ ప్రసాదం అని వంచుతా అనుకున్నాం, అట్టనే ఉన్నాయి. గడ్డలు అత్తలే మంచిగా ఉండు. నాకైతే పోదా అంటే ఛార్జింగ్ కొంట పోవడానికి లేనే లేదు. గడ్డలు కూడా వీటికి బాగా అయితే ఎందుకు యాపిల్ వాళ్ళు అందుకే గడ్డలు బంద్ చేసిండు. అంటే ఇప్పుడు కొత్త కొనటోళ్ళకి ఎట్లనే. అయ్యో ఇది ఏంటిది, ఈ సిమ్ కదా. అయ్యో ఈ సిమ్ తీసుకోవాలి నేను ఇప్పుడు. ఎట్లా కొత్త సిమ్ తీసుకుంటాను, ఈ సిమ్ అయితే ఇప్పల సిమ్ అయితే పోదామా, ప్రతిదీ ఇప్పుడు టెస్ట్ చేస్తాం ఒకసారి పాలిపోదాం. అయ్యో నేను పెట్టానే లేదు అది కాదు,
యాప్లో ఉన్న ప్లస్ పాయింట్ ఏంటంటే ఇగో ఏదన్నా ఆన్ చేయగానే కథం అది సెటప్ చేస్తానా అని అడుగుతుంది. చూసిన సెటప్ అని అడుగుతాను. సెట్టింగ్ అయింది ఇక చూడండి. కమ్ అంటే చూడండి ఇది మోగుతుంది. ఎట్లా మోగుతుంది చూడండి. ఇది గిదిని కలిపితే ఇంకా ఫాస్ట్ ఉంటుంది కావచ్చు కదా. దానికి మ్యాక్స్ స్టూడియో కలిపితే మనం దాని పర్పస్ తెచ్చింది. ఇది అయిపోయింది. ఎప్పుడు ఇది ఆన్ అయింది. కనెక్టింగ్ అవుతాను. అన్ని కొత్తగా ఎట్లా క్రియేట్ చేసిండో కనెక్ట్ అవుతాను. పెట్టుకో. బాగా పెట్టకు. మీకు వినబడతలేదా? మాట్లాడేది నీకు వినబడుతుందా? ఎట్లా మరి వినబడేది. లిప్స్ రెడీ ఏం కూర వండుతాను? వినబడతలేదు. నేనేం పెట్టుకుంటా. తీర్థ ఆఫ్ అవుతుంది. చూసిందా? అంటే సౌండ్ ఎంత పెట్టాలో అంత పెట్టండి. ఓవర్గా పెట్టాలి. కానీ చిన్న సౌండ్లు కూడా వినబడతానే. ఇగో తీసారు ఆఫ్ అవుతుంది. పెట్టుకున్నారు కాన్ అవుతుంది. మళ్ళా ఆఫ్ అవుతుంది. మళ్ళీ పెట్టుకున్నా నాన్ అవుతుంది. చూడు ఎట్లా. మాట్లాడు గట్టిగా. ఏం కూర సాత్క? వినబడతలే. సాత్క మామూలు కూడా వినబడాయి. మంచిగా అయిపోయింది. యాపిల్ ప్రోడక్ట్ అనేటి ఇప్పినాం. ఇంకోటి ఫోన్ ఉంది కానీ ఇక ఫోన్ ఎన్నోసార్లు ఇప్పినా మీరు చూసింది. వాళ్ళు ఏముంటుంది స్పెషల్ కొత్తగా ఏముంటది కానీ కనుక నెక్స్ట్ వేరే చిన్న సర్ప్రైజ్ ఉంది మన వాళ్ళకు. ఇంకా చెప్పు నేను ఏం తీసుకున్నాను. నేనైతే కీప్యాడ్ అంటే ఇది ఇట్లా నాకు ఇట్టి వస్తలే కదా అది అనుకున్నా. మౌస్ బదులు ఇట్లా మౌస్ ప్యాడ్ అనుకున్నా. ఎప్పుడు దీని చిన్న అని పెట్టుకొని ఎడిటింగ్ చేస్తుంది. అంటే ఇళ్ళకు షిఫ్ట్ అయ్యేసరికి ఆ బల్లట్ పోయేసరికి ఈ బల్లిట్ అయిన వల్లే అనుక పాపం ఈడ అంటే నాకు ఎట్లా అలవాటు అని అనుక అలవాటు అవుతలేదు. అసలు నాకు వేయట్లేదు. ఇటు పోయే వారికి ఏడుంది జాగా. దీని మీద పెట్టి మౌస్ కి దానికి కనెక్ట్ చేసిన వచ్చు కదా. ఓపెన్ చెయ్యి. బాగా గుర్తు కనబడుతుందా? దాన్ని కడకు దబ్బు. వచ్చింది గట్ల వచ్చింది. ఈడ పని చేసుకో. ఆడ చూడండి. ఈయన పని చేసుకో. మంచిగా ఉంది. రేటింగ్ చేసుకో. అబ్బా గిట్ల అయితే నేనైతే ఎంత స్పీడ్ అయితే అంత స్పీడ్ పని చేస్తా. నాకు ఇన్ని రోజులు అబ్బా మౌస్ నాకు వర్క్ వేయట్లేదు, స్పీడ్ వర్క్ వేయట్లేదు అనుకున్నా. అంటే ల్యాప్టాప్ లో అయితే స్టక్ అవ్వు, అలా అయితే స్టక్ కాకుండా నేను స్పీడ్ ఎందుకు వేయలేకపోతాను అనిపించింది. ఇప్పుడు మంచిగా వేస్తుంది. మంచిగా ఉంది. ఎట్లా వేసింది అంటే నువ్వు అట్లా వస్తుంది కదా, ఎందుకు వస్తుంది అని చూసినావు కదా. నేను కూడా అట్లనే చేసిన కావచ్చు అనుకున్నా. ఇటు పక్క కొత్త ఇట్లా కట్టాలి. అట్టిగానే నాకు ఆల్రెడీ ఐడియా ఉంది కదా, నాకు తెలుసు కదా. కానీ ఇట్లా వర్క్ అవుతుంది. నాకు కూడా వర్క్ అవుతుంది. నేను అనుకోకుండా స్టక్ అట్లా పోయింది అనుకున్నా గానీ ఇలా కన్నా సార్ ఇలా కచ్చింది. ఇట్లాంటి అల్లకోతాను. అరే అల్లకత్తాను ఇల్లకత్తాను ఎడిటింగ్ చేసి యాపిల్ అంటే యాపిల్ అందుకే టైం మళ్ళీ రెండు చేసిన. ఇది చూసుకుంటే ఇది ఏమన్నా ఉంటే ఇది వర్క్ చేసుకుంటే కానీ మంచిగా ఉంది. నేను పిచ్చిదాని లెక్క చిగిళ్ళ పెట్టిండు. దీని ముందట ఏం పెట్టుడు, మళ్ళా బల్ల కొనుడు, అంత పీకులాట అవసరమే లేదు. వర్క్ చేసుకోవచ్చు. బల్ల పెట్టేందుకు అంత ఏరుకుంటాం. మంచిగా ఉంది. అబ్బా మస్తు అనిపిస్తా నాకైతే. అసలు ఘోరం. అసలు నేనైతే షాక్ వస్తాను అన్ని. మంచిగా ఉంది. నాకు ఇప్పుడు ఇప్పుడు నన్ను నెట్టింగ్ అంటే నేను మంచిగా ఫ్రీగా వేయగలుగుతా. ఇన్ని రోజులు అబ్బా అనిపించేది. నేను అదే మన నైట్ అంటే కూడా నువ్వు చెప్పలే. నేను నైట్ అడిగిన బాబు దీని మీద ఎట్లా మండే దాకా చూసి నేను చేసుకున్నా తెలుసా. నీ ముందే చేయబుద్దాం. ఏ సర్ప్రైజ్ అయితే చూపెడదాం. సాత్క చూసింది వాళ్ళు చూసింది. కానీ మంచిగా ఉంది. అప్పటికైనా శ్రీతో అంటాను ఇట్లా కీప్యాడ్ ఇట్లా దొరుకుతుంది అన్నావు కదా. బుక్ కదా. రెండు ఎట్ ఏ టైం రెండు కనెక్ట్ చేసుకోవచ్చు, రెండు వర్క్ చేసుకోవచ్చు. సిస్టర్లు అనేటి ఎట్లా